హాయ్ ఎవరివన్. ఇవాళ మనం ఏం డిస్కస్ చేస్తున్నాం అంటే అకార్డింగ్ టు ఎంఓఈడి మీన్స్ మాలిక్యులర్ ఆర్బిటాల్ ఎనర్జీ డయాగ్రామ్. మనకి థర్డ్ లెసన్లో కెమికల్ బాండింగ్లో మనం అకార్డింగ్ టు మాలిక్యులర్ ఆర్బిటాల్ థియరీ మనం ఎంఓఈడి డయాగ్రామ్స్ డ్రా చేస్తాం ఫర్ డయాటామిక్ మాలిక్యూల్స్. సో దాంట్లో మనకు ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ వ్యూలో ఒక మాలిక్యూల్ పారామాగ్నెటికా కాదా లేదా డయామాగ్నెటికా తెలుసుకోవాలంటే ప్రతిసారి డయాగ్రామ్ వేయాల్సిన అవసరం లేదు. దానికి ఒక చిన్న షార్ట్ కట్ ఏంటి అంటే అకార్డింగ్ టు ఎంఓఈడి పారామాగ్నెటిక్ మాలిక్యూల్ మనం ఫైండ్ అవుట్ చేస్తాం. ఎలా ఫైండ్ అవుట్ చేస్తాం? విచ్ మాలిక్యూల్ ఆర్ అయాన్ కంటైన్, ఏ మాలిక్యూల్ అయినా సరే లేదా ఏ అయాన్ అయినా సరే మనకి ఈ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఉన్నాయనుకోండి. దాంట్లో ఫర్ ఎగ్జాంపుల్ 9, 10, 11, 13, 15, 16, 17. మోస్ట్ ప్రాబ్లమ్ ఆబ్జెక్టివ్ అడిగేది కూడా ఈ ఎలక్ట్రాన్స్ మధ్యలోనే అడుగుతారు. ఎందుకంటే మనకున్న డయాటామిక్ మాలిక్యూల్స్ ఆల్మోస్ట్ ఈ ఎలక్ట్రాన్స్ మధ్యలోనే ఉంటాయి. సో 9, 10, 11, 13, 15, 16, 17 ఈ ఎలక్ట్రాన్స్ ఏదైనా మాలిక్యూల్లో ఉన్నాయి అంటే అది ఖచ్చితంగా ఎంఓఈడిలో అన్పేడ్ ఎలక్ట్రాన్స్ కలిగి ఉంటాయి. మాలిక్యులర్ ఆర్బిటల్ ఎనర్జీ డయాగ్రామ్స్లో అన్పేడ్ ఎలక్ట్రాన్స్ ఉంటాయి. అన్పేడ్ ఎలక్ట్రాన్స్ ఉన్నాయంటే ఆబ్వియస్లీ దానికి ఏ నేచర్ వస్తుంది? పారామాగ్నెటిక్ నేచర్. ఇలా కాకుండా అంటే ఈ నెంబర్స్లో మిస్ అయిన నెంబర్స్ రెండే ఉన్నాయి. ఒకటి 12, ఇంకోటి 14, ఇంకోటి మహా అంటే ఇంకోటి యాడ్ చేసుకుంటే ఇక్కడ 18. 12, 14, 18 ఈ నెంబర్స్ వస్తే అవి డయామాగ్నెటిక్ నేచర్. 12, 14, 18 వస్తే డయామాగ్నెటిక్ నేచర్. లేదు 10, 9, 10, 11, 13, 15, 16, 17 వస్తే దానికి పారామాగ్నెటిక్ నేచర్ ఉంటుంది. కొన్ని మాలిక్యూల్స్ ఇక్కడ డిస్కస్ చేసాను, చూద్దాం. NO నైట్రిక్ ఆక్సైడ్. నైట్రోజన్లో 7 ఎలక్ట్రాన్స్, ఆక్సిజన్లో 8 ఎలక్ట్రాన్స్, టోటల్ 15 ఎలక్ట్రాన్స్ అంటే అది పారామాగ్నెటిక్ నేచర్. O2 ఈచ్ ఆక్సిజన్ 8 ఎలక్ట్రాన్స్, 2 ఆక్సిజన్స్ కాబట్టి 8 + 8 16 ఎలక్ట్రాన్స్, పారామాగ్నెటిక్ నేచర్. O2 - 1 1 ఆక్సిజన్ 8 ఎలక్ట్రాన్స్, ఇంకో ఆక్సిజన్ 8 ఎలక్ట్రాన్స్, పైన ఒక ఎలక్ట్రాన్ గెయిన్ చేసుకుంది +1, టోటల్ 17 ఎలక్ట్రాన్స్, పారామాగ్నెటిక్ నేచర్. O2 + 1 ఒక ఆక్సిజన్ 8 ఎలక్ట్రాన్స్, ఒక ఎలక్ట్రాన్ లాస్ అయింది అనుకుందాం, 7, 8 + 7 15 అయితే పారామాగ్నెటిక్ నేచర్. ఇక్కడ డయామాగ్నెటిక్ నేచర్ O2 - 2 వచ్చేసరికి 8 + 8 + 2 ఎలక్ట్రాన్స్, 18 ఎలక్ట్రాన్స్ అంటే మనకున్న లిస్ట్లో లేదు. సో డయామాగ్నెటిక్ నేచర్. సైనైడ్ అయాన్ Cn - 1 కార్బన్కి 6 ఎలక్ట్రాన్స్, నైట్రోజన్కి 7, ఇంకో ఎలక్ట్రాన్ గెయిన్ చేసుకుంది, టోటల్ 14 ఎలక్ట్రాన్స్ అంటే మన లిస్ట్లో లేదు. సో డయామాగ్నెటిక్ నేచర్. అన్ని పేరై ఉంటాయి లైక్ నైట్రోజన్. CO కార్బన్ మోనాక్సైడ్ 6 + 8 ఎంత చెప్పండి? 14 అంటే మనకు వచ్చేసరికి డయామాగ్నెటిక్ నేచర్. అలాగే N2 వచ్చేసరికి 7 + 7, సో టోటల్ ఎలక్ట్రాన్స్ 14 అంటే అన్పేడ్ ఎలక్ట్రాన్స్ ఆబ్సెంట్ అయి ఉంటాయి. సో కాబట్టి డయామాగ్నెటిక్ నేచర్. మనకి బిట్ ఇలా అడుగుతాడు కదా, అమాంగ్ ద ఫాలోయింగ్ విచ్ వన్ హ్యాస్ పారామాగ్నెటిక్ నేచర్ ఆర్ విచ్ వన్ హ్యాస్ డయామాగ్నెటిక్ నేచర్ అని అడిగినప్పుడు మనం ఈ నెంబర్స్ గుర్తుపెట్టుకొని 14, 12, 18 ఈ నెంబర్స్ ఏమో డయామాగ్నెటిక్ నేచర్, ఈ నెంబర్స్ ఏమో పారామాగ్నెటిక్ నేచర్. ఇవి గుర్తుపెట్టుకుంటే ఇవి కానీ డయా అవుతుంది. ఇన్ బిట్వీన్ 9 to 18. ఓకే నాన్న, థ్యాంక్ యూ నాన్న.